ดอลเอาคางอันตรากุ้มมาบอกคางเป็นใจเอามาดอลจุ่มน้อยจริงตังหลายกันแฮดคอร์ดบานเอามาเนื้อประมาณเนี่ยหลายที่มาโยตโซนอมเนื้อปอนกอบาลกระจอมชายที่ฟีเอาพวกนั้นมาเรื่องลุมอัดอย่างนั้นยังหนึ่งสะโซหลวงปู่ได้กอดเจนเนี่ยในสังคมหนึ่งนะเกจนบอลโจลจานมวยให้มวยจิตมวยให้มวยจิตบอลเกตับมวยจังเอ๋บ้าตอนหลับเป็นหายอันนี้คะแนนนั้นเกท้าเกจนวักมันองมวยจิตเกอโยมบอลมวยโจลจิตจังเอ๋นะบ้าตอนหลับเป็นจังทางนี้เกอผมโจลให้ขังจานเกมอเจ็ดเกจังโยมบอลเกมวยจิตโจลเกจังสองสักสองดาวไม่ก่อนบ้าหนังไอ้อุ่นจังล้วนจังล้วนเลยจังล้วนเจ๊ตังของจูนฮวนจูนฮวนน้องนำอ่ะยังยังไม่ทันที่ตังไหลนี่คือจูนฮวนของไงมันได้บ้างอัดติดมาแล้วมาติดจูนฮวนยัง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 บ้าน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 เต้าเวียบานประกอบเรื่องจะเกี่ยวกับไรจะบอกอะไรประกอบเรื่องนี้อาโมยเหม็นนั่งตอนเวียบกายเนื้อเต้แต่เวียบเนี่ยเนี่ยไหวได้ไหมให้จังจับคณีไหวขนาดเต้าจังไหวแต่จับมันนั่งคือเหมือนเนี่ยประกอบมันมันเต้มันมันเต้คนมาประกายเนื้อตามเต้บ้าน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 ตามตาปุ๊ดก็เนี่ยปุ๊ดก็มาปุ๊ดก็มาไอ้คนนี้ปุ๊ดก็มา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 ปุ๊ดก็
บ้านมันเนี่ยให้มันเนี่ยนึงเนี่ยแต่วีกี้กูมาอยู่อ๋อเจ้าเนี่ยแต่วีกี้ตนาอ๋อเอาพอเตอร์นึงเปล่าไหนอืมให้กดเป็นบ้านวีกี้ให้ได้บ้านสมัครเกณฑ์พอเตอร์อ๋ออ๋อบันไดท่าใหญ่ลึกๆดักสมัติเก่งให้กูสมัติเก่งควันตันเตอร์
ហើយអ្នកដែលវាយនឹងទៅណាបានហើយអាពេលនឹងជួលមួនណោណែហើយជួលមួននឹងយំជួលតាំងពីថ្ងៃជួលតាំងពីម៉ោង7ព្រឹកហើយដល់ទៅពេលមកល្ងាចមិនប៉ះពាក្យសម្ដីគ្នាយ៉ាងម៉េចឈ្លោះគ្នាវាយគ្នាអញ្ចឹងប្រហែលថាខាងចាញ់គេសុំសងសឹកវិញហើយខាងឈ្នះគេអត់ព្រមហើយគោឱកាសជិះហឹងសាទៅអូណកោបាទហើយយើងអត់ដឹងថាអញ្ចឹងមិនដល់ឡើយទេបាទហើយលោកពូជាអ្នករស់នៅបាទតំបន់ហើយនឹងភូមិនេះគាត់អាចនឹងដឹងច្បាស់ដល់អមខ្ញុំសុំសួរបន្តិចមកដំបូងឡើយនឹងគឺយ៉ាងម៉េចដែរលោកពូអូនពីដើមមកហ្នឹងពីបុយរៀបរាប់តាំងពីព្រឹកនោះបញ្ចូលតាំងពីព្រឹកណាអូនជុលតាំងពីព្រឹកបាទតាំងពីព្រឹកម៉ោង7នោះហើយជាប្រចាំអញ្ចឹងដែរលោកពូបាទសៅរ៍អាទិត្យគឺជុលហើយសៅរ៍អាទិត្យជុលគេនាំគ្នាមកតែជុលហ្នឹងលេងលុយធំធំហ៎លោកពូគេលេងលុយធំធំដែរអូនម៉ានផាយជាប្រមាណគេបញ្ចូលចង់លៀនដែរហ្នឹងអូធំដែរជួចុងលៀនណាដែរហ្នឹងហើយអត់មានបងប្អូនជាប្រវត្តិនៅសកភូមិនោះអត់មានរៀបការទៅសមាជិកអាជ្ញាធរទេអូននៅខាងអស់នេះដូចផ្ទះនេះដូចផ្ទះមកមកគេអត់ពេញចិត្តទេអូនអញ្ចឹងបាទប៉ុន្តែវាជាវាជានាំគ្នាមកលេងហ្នឹងអញ្ចឹងបើដៃថាអញ្ចឹងអាលោកពូដៃនេះវាដៃនេះដៃរបស់គេអូនគួយកាត់ជាដៃរបស់ខ្ញុំមានទឹកដាញ់បាទដល់ដីគេអញ្ចឹងខ្ញុំអត់មានទឹកដាញ់លោកពូឲ្យក្មួយបវលថយក្រោយបន្តិចឲ្យអញ្ចឹងបានន័យថាម្ចាស់ផ្ទះទាំងសងខាងគាត់មិនឲ្យជុលលើកឡើងនឹងទេបាទដល់ឲ្យជុលទេអញ្ចឹងណោះបាទតែមិនម្ចាស់ផ្ទះនេះដាញ់ពីរដងហើយតែគាត់នៅតែមកជុលនៅនឹងទៀតតែមកហេតុអីបានបងប្អូនជីវរដ្ឋដាញ់ហើយពួកគាត់មិនខ្លាចនៅតែប្រវោគ្នាមកជុលនៅនឹងទៀតបាទខ្ញុំឆ្ងល់ដែរណាអូនទៅនិយាយអត់បានហើយអ្នកដែលជុលអ្នកនៅស្រុកភូមិនឹងគឺអ្នកនៅណាបងនៅស្រុកភូមិនឹងខ្លះចម្រោះមកពីឆ្ងាយខ្លះមកអូបើដូចថាចម្រោះគ្នាណាត់គ្នាអញ្ចឹងទៅបាទរកកន្លែងទីតាំងបានជុលបាទហើយខាងម្ចាស់ផ្ទះគាត់ចិត្តខាងនឹងគាត់អត់ព្រមឲ្យជុលទេអត់ព្រមឲ្យតែនៅតែជុលទៀតបាទនៅតែជុលហើយចុះលោកពូអត់មានលេខសមាជិកមានអីរាយការណ៍ទៅសមាជិកមូលដ្ឋានទេលោកពូអូននៅកាលណាខ្ញុំរាយការណ៍ទៅគេដឹងថាខ្ញុំរាយការណ៍គេធ្វើបាបខ្ញុំអញ្ចឹងអូបើនឹងថាលោកពូរាយការណ៍ទៅសមាជិកអាជ្ញាធរចុះបង្ក្រាបបែរជាគេខ្លាចគេសອບគេកំពើងខ្លាចគេគុំគួនអញ្ចឹងទៅហើយមិញនេះគឺគាត់បានមិនអ្នកដែរលោកពូគាត់មិញហ្នឹងគាត់បានយកទៅតែមួយទេប៉ុន្តែខុសខុសមនុស្សអ្នកដែលខុសទៅយល់ហ្នឹងខុសមនុស្សអត់ស្គាល់ហ្នឹងឲ្យឆ្លើយថានេះវាខាងអីអញ្ចឹងមិញហ្នឹងគាត់បានកាយគ្នាជូនមនហ្នឹងបងមិនឃើញជូនមនឲ្យឆ្លើយកាយនេះតែមិញហ្នឹងឡើងប៉ុណ្ណាអញ្ចឹងមិនថាជូនឬជូនតាំងពីព្រឹកមកតាំងពីជូនមកព្រឹកអញ្ចឹងហើយដល់ពេលហាត់អ្វីបានមកដល់ពេលល្ងាចបានឈ្លោះគ្នាពេលមិនពេកជូនឆែកខ្ញុំគេយកជូនបន្តរហូតអូមិនជូនបន្តមករហូតយកមកជូននឹងបន្តរហូតជូនមកពេកចោតគាត់គាត់ដល់បតៃហើយជូនមកគូម្ដងប្រហែលពុះទេឃើញជូនដល់វាច្រើនច្រើនដែរណាអូនយើងមិនដឹងវាជូនហ៊ុនទេមិនដឹងប្រហែល20 30 40ចំនួនអញ្ចឹងមករបបទៅលុយចង់ចូលលៀនណាអូនអូបើគាត់មកដែរចូលលៀនអញ្ចឹងបានខ្ញុំចង់ទៅសំណុំពលទៅខាងសមាជិកមកបិទកន្លែងក្រាបឡើងឲ្យបានហ្មងអញ្ចឹងណាអាលោកពូសំណុំពបន្តិចមកលោកពូសំណុំពអាយ៉ាងម៉េចសំណុំពទៅដល់កងកម្លាំងសមត្ថកិច្ចហ្នឹងអូនបាទនៅខាងមកបិទទីតាំងនេះឲ្យជិតហ្មងអញ្ចឹងលោកគាត់ឃើញជុលចាប់យកទៅហ្មងបាទបាទកុំទុកយកទាំងមនុស្សយកទាំងមន់យកទៅបាទប៉ះពាល់តាលបែងប៉ះពាល់បងប្អូនជិតជិតនេះបាទតាលបែងច្រើនអញ្ចឹងទៅទី1ប៉ះពាល់បាទចោលឆក់ចោលកម្មហើយចាប់មនុស្សតប់ខុសហ្នឹងអង្គើហឹងសាកាត់ឡើងក្នុងគូសាក៏វាច្រើនឃ្លាមផងបាទដល់ពេលអញ្ចឹងអង្គើហឹងសាក្នុងគូសាក៏កាត់ឡើងកាន់តែច្រើនបាទចោលឆក់ចោលប្លន់វាច្រើនដល់សាលបែងបាទតែចូលចាញ់កពុលមុខត្រង់ទៀតប៉ះពាល់ជាមួយក្រុមគូសានៅទៀតហ្នឹងមានតែអញ្ចឹងតែអូនបាទប្រពន្ធមកតាមអញ្ចឹងណាអូមានប្រពន្ធមកតាមដែរមានប្រពន្ធមកតាមអីចឹងមានតែពូយើងទៅនោះចឹងនឹងចែកនេះអញ្ចឹងដល់ប្រាប់គាត់ទៅឲ្យសុំដោះលែងជាបន្តឡើងវិញផងពេលព្រមម្នាក់ហ្នឹងអត់មានបានបន្តបានវិញទេអូនគូសនិតមើលណាតែម្នាក់ហ្នឹងចាប់ម្នាក់ហ្នឹងទៅវាអត់ត្រូវទេវាយខ្នងមានត្រូវទេវាយខ្នងហ្នឹងខុសហើយអត់ត្រូវទេពួកគ្នាអត់បានគាត់ថាបកកាយគ្នាពិតមែនតែគ្នាអត់បានទៅបកហេតុទេវាយឲ្យឈាមហើយតែពេលកាត់ហេតុនោះមនុស្សច្រើនណាស់លោកពូណានោះចាំថាចំណាក់ខ្មៅពេញនឹងអូឡើងមនុស្សចង់30 40នាក់ហើយអូនេះបុកបងមិនដឹងណានៅទេខ្ញុំខកដល់ពេលវាចាក់ពាកចំដីគ្នាវាបន្តបតាយគ្នាវាមិនដឹងណាវាយណាមើលខ្ញុំពោចៅនេះបាទដើររុញអានេះបកកាយគ្នាហ្នឹងខ្ញុំរុញចាញ់ចឹងបាត់ដើររុញចាញ់
chăng tao chăng thôi mà mọi cái lúc này nó ôn bạn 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 thằng nó cũng nó tao bốc máu nó tao rôl máu à phụ có lương máu nó à phụ vô muôn mà đao chul tâm tiếc cái này mà chul họ ngay rồi lúc phụ สนมปมาดอลกำลังสมัติกัดช่วยเมื่อบ่าช่วยตรวจมนุษย์เมื่อในจำนวนที่ตั้งบ่ากลายชอบนึ่งหลวงเปลี่ยนยุนทองในพ้องบ่าขนงพมทมโกลปีสังกัดจำใจที่ปีคันโตสันเจอร์ในตรีมปิงเอาแต่ทั้งไงเอาแต่ทั้งไงสายทั้งไงตัดแต่ใจผมมองดอมจูนมวนบ่าเอาตามหลวงปู่ไปเจาะไหมเนี่ยเจ้าขตุงเลี้ยนได้หลวงปู่ได้บ่าเจ้าขตุงเลี้ยนมันติดยิ้มมาฉลาดไงจังไงหนึ่งวันให้ประตูตัวอีกเนี่ยประตูมอจูนไปเอามาคู่เต้าให้มามาคู่เตี้ยมาคู่เต้าให้มาคู่เตี้ยยังบ่ายมอด้วยเชื่อมันเชื่อทำยันสมัติกันอดดังนี่หลวงปู่ยมบ้าโยนเลออนไลน์ยังยมอดโยนให้ยมอดเห็นบ้ากลายที่ตั้งจูนมอนแบบปั้นนานในหายจูนแต่สร้างติดหัวดองด้วยเชื่อถ้าสมัติไปอ่ะดังดิเจจังอ่อนจูจูหลายนึงมั่งเลยพูดไหนจูนังอ่อนนี่อ๋อหลายได้ลูกลูกนึงมั่งอ่อนอ่อนอ่อนสมเด็จไอ้นี่ไอ้นี่นี่ได้เกณฑ์นะอ่อนนะได้ได้ได้พอเกณฑ์ได้ยังยังบัดบองบัดได้ยังบ้านบ้านบ้านได้เกณฑ์ยังอันเงินติดเตะอ่อนบ้านยังติดมันแบบอยากทานจังอ่อนนะจังอนพูดเหรอใช่ครับทางบ่งมาจากเตียนี้ก็ตะลือทางโกนใส่ก็เนี่ยชื่อนึงอ่ะบ่าได้ตรงปุ้นอะไรบ้างดูเกี่ยห้ามมันเอาชวนมันเอาไอ้บ้าห้ามแต่ยังอ่อนตอนนั้นแท้ยังไม่เต๋บ่าคือเมียนมากระไรชวนมวนมากระไรบ่ามันเมียนใส่เวียนไอ้ท้องด้อมเด้บ่าคือก็ชวนแหลกนะบ่าก็นัดเนี่ยเตาเปนะก็ชวนเปนึงนึงอ่อนบ่าไอ้หลวงปู่สนองปอเราสมัติกันบ่ามูลฐานหนึ่งโลกบ่าตะการคันปูสันชัยช่วยตรวจบันทึกบ่าในจุดมันจิตจังหลายการหายในฟ้องตัวตายเมียนอำเภอหงษาบ้านดังทาการที่ปีเรื่องชุลมวนบ่าเป็นจังดอลเปอัดไว้ตบเนี่ยอัดเมียนหลวงปู่สนามคืออัดดังทางหลายเรื่องชุลมวนเลยบ่าตัวแต่ประกอบหลวงปู่สนามบ้านดังทางหลายเรื่องชุลมวนใจยมเป็นมันทางจังใหญ่บาดบาดบาดลงมือยังเหรอชูแล้วเมียนเนี่ยเกจโจมเหรอจอลุยยกกะได้หรือเปล่าเกยังจอลุยยกกะยังมาตอดังเตอุ่นยังเหรอเตอุ่นปันปันตาปันตาเคยชูกองกำลังเตมาเตมาได้จังหรอยังถ้าเราพูดเคยกองกำลังเตมาเตมาได้บาดบาดโลบเมาได้ยังไอเรื่องนู้นเตมาเก็บยังมันอายใหญ่กลับอุ่นมาได้หรือเปล่าบาดบาดหรือเปล่าบ่าตุกอาสมัครเกิดก็ถือการประตูบ่าจงเป็นหนึ่งการในการเลยนี่บ่าหายหลวงปู่มีอะไรที่มีนาถนอมปอเอาสมัครเกิดช่วยบังกราบบ่าได้ย่อตามมุกเตียงบ่งอมชิบรัดย่อเทวจีระบายทีสองบ่าจูนม้อนหายดอลเปย์จังไอปากควาบ่าดอลลงมาหน้าเป็นจัตเตอจังบ่งอมชิบรัดนะจงเป็นหนึ่งก็อัดเป็นจัตหนึ่งพวกก็จูนม้อนหนึ่งเด้บ่าเอาคนเชิญละปูบ่าเอาคนเชิญไหนรอบอมเย็นมาจุนมวยช่วยมือทำน้องน้องเอาหนุ่มเด็กเข้ามาเจ้าตุกแปะก้อนเหนือนึงตุกอ้อยสมัดเกิดก้อนเถื่อกาประตูยังไงนะเอาขยมกรอนแต่สับสายดอลบองบองจิบรอดให้นึงสมัดเกิดก้อนช่วยมือในมูลท่านได้แปะก้อนกันในเชิงซานจังละปูบ่าจะปูสมัดเกิดคือตอนนั้นแต่ก้อนมันจะงัดกายอย่างไรขอบคุณครับบาดบาดขอบคุณเชิญนะปู่บ่าบังกองกับเจ้าป้าในจุดติดตั้งภูมิทมโกลปีตักใดสกัดจำใจที่ปีบังคันปู่สันเจริญจริญภูมิปิงบ่าติดตั้งหลายเจ้าบังปองเจียบรถได้ชมกระพงแต่ป้าหายนี้คือเชียร์ตีทะเลบ่ามุกเตะเจียบรถยกหลายชูมอนตัวแต่เมียนกะในหึงซาการล่างบานดังทาจุ่มลวกโมกปีชูมอนบ่าชูจันเกจุ่มล้นปีกู้เอาไหนชูจันจำนวนปีกู้ยกมากู้เทียบยอดตื่นมาช่วยบ่าดอกเป็นครั้งชนะแก่พร้อมน้ำบายเชียร์อาการเชียร์หึงซาการหลังมาเวียนเคลียร์พิจารณาเดิมดองคนชาญมาพบนะครับผมในตุนนาการไฟบอกเอาเกี่ยวเทียนนี้ขยำบาสก็สมมาคนบาสมประจบตรงนี้รอไปไปลูกฝักหาดอาการน้ำมือก็สำคัญแต่จิตใจ